హాయ్ ఫ్రెండ్స్, ఈరోజు మనము 5G మొబైల్ని అన్బాక్సింగ్ చేస్తున్నాము. మోడల్ ఏమంటే రెడ్మీ నోట్ ప్రో ప్లస్ 5G, రెడ్మీ నోట్ 11 ప్రో ప్లస్ 5G, ఇండియాస్ #1 స్మార్ట్ ఫోన్ బ్రాండ్. ఇది 5G ఎనేబుల్ ఫోన్ అనమాట. ఎంఐ కంపెనీ అంటే షియోమి వాళ్ళ బ్రాండ్ ఇది. ఇక్కడ ఇచ్చారు, మీరు చూడొచ్చు. బ్రాండ్ వాల్యూ చాలా బాగుంది. ఇది మన దేశంలో అత్యధిక మంది వాడుతున్న ఫోన్ అనమాట ఇది. ఇప్పుడు దీని ఫీచర్స్ అయితే చూద్దాం. ఇక్కడ ఇచ్చారు రెడ్మీ నోట్ 11 ప్రో ప్లస్ 5G, రెడ్మీ బై షియోమి కంపెనీ. అంటే ఈ రెడ్మీ బ్రాండ్ అనేది షియోమి కంపెనీ అనమాట. అదేవిధంగా ఈ వైపు చూద్దాము. ఈ ఫోన్ విశిష్టత ఏమంటే, ప్రధానమంత్రి మోడీ గారు మన దేశంలో లాంచ్ చేశారన్నమాట 5G సర్వీసెస్ని. అదే రోజు ఇంటికి చేరిందనమాట ఇది పార్సిల్. ఇక్కడ ఫీచర్స్ ఇచ్చారన్నమాట. రెడ్మీ నోట్ 11 ప్రో ప్లస్ 5G. అదేవిధంగా ఇది ప్యాంటమ్ వైట్ అనమాట. 6GB 128GB ఇంటర్నల్ మెమరీ అనమాట. ఇది నాకైతే బ్లాక్ కలర్ ఇష్టం ఉండదు, కానీ ఈ వేరియంట్లో బ్లాక్ కలర్ అవైలబిలిటీ లేదనమాట. ఓకే, ఇప్పుడు మనము అన్బాక్సింగ్ చేస్తున్నాము. అదేవిధంగా ఇక్కడ దీని గురించి ఇచ్చారు. రెడ్మీ నోట్ 11 ప్రో ప్లస్ 5G, ప్యాంటమ్ వైట్ కలర్, 6GB ర్యామ్, 128GB స్టోరేజ్, 67 వాట్ టర్బో చార్జ్, 120 హెడ్స్ సూపర్ అమోలెడ్ డిస్ప్లే, అడిషనల్ ఎక్స్చేంజ్ ఆఫర్స్ అంటే దీని వివరాలను ఇచ్చారు. ఓకే, ఛార్జర్ ఇన్ అంటే కొన్ని ఫోన్లకు ఛార్జర్ ఇవ్వడం లేదనమాట. ఈ ఫోన్కి అయితే ఛార్జర్ కూడా ఇస్తున్నారు. ఈ ఫోన్ ఎందుకు తీసుకోవడం జరిగిందంటే, మన దేశంలో 5G సర్వీసెస్ అందుబాటులోకి రావడంతో ఈ ఫోన్ బుక్ చేయడం జరిగింది. కానీ 2-3 సంవత్సరాలు పడుతుంది దేశమంతా రావడానికి అనే విషయం ఒక గందరగోళానికి దారితీస్తుంది. ఇప్పుడు మనము అన్బాక్సింగ్ చేయబోతున్నాము. ఓకే, ఇది మేడ్ ఇన్ ఇండియా, మన దేశంలోనే తయారైంది అనమాట. ఇప్పుడు అన్బాక్సింగ్ చేస్తున్నాము. ఓకే, ఇక్కడ పవర్డ్ బై రెడ్మీ అని ఇచ్చారన్నమాట. ఇది పౌచ్ ఫ్రీగా ఇచ్చారన్నమాట. ఇది యూజర్ మాన్యువల్. ఇక్కడ మనము చూడొచ్చు రెడ్మీ నోట్ 11 ప్రో ప్లస్ 5G క్విక్ స్టార్ట్ గైడ్ అనమాట. వీటన్నిటిని మనం చదువుకుంటే బాగా ఆపరేట్ చేయొచ్చు. పౌచ్ కూడా మంచి కవర్ ఇచ్చారు. పౌచ్ అయితే చాలా బాగుంది, మంచి క్వాలిటీతో ఉంది. గతంలో పలుచగా వచ్చేవి, ఇది బాగా మందంగా ఉంది, బాగా ప్రొటెక్ట్ చేస్తుంది అనమాట. ఇది ఫోన్ చూద్దాం. ఇంతకంటే ముందు ఇంకా ఏమి ఇచ్చారు చూద్దాం. అడాప్టర్ 67 వాట్ అని ఇచ్చారు. ఇది బాగా సైజు కూడా పెద్దగా ఉందన్నమాట. గతంలో రెడ్మీ నోట్ 9 ప్రో మ్యాక్స్ తీసుకున్నప్పుడు అడాప్టర్ చిన్నగా ఉంది, ఇది ఇంకా పెద్దగా ఉంది. ఫాస్ట్ ఛార్జింగ్ అనమాట. ఇది 30 గంటల్లో మొత్తం 100% 0 to 100% ఛార్జ్ అవుతుందని యూట్యూబర్ చెప్పారు. ఓకే, ఇంకా టైప్ సి కేబుల్,
ఇది కూడా మంచి క్వాలిటీతో ఉంది, మంచి క్వాలిటీ మెయింటైన్ చేస్తుంది కంపెనీ. ఓకే అంతే, ఇక్కడ ఏం లేవు. ఇప్పుడు ఫోన్ చూద్దాం. రెడ్మీ చూడొచ్చు, ఇక్కడ ఎంఐ బ్రాండింగ్ చూడొచ్చు. లైట్ వెయిట్లా ఉంది. రెడ్మీ నోట్ 9 Pro Maxతో పోల్చుకుంటే చాలా లైట్ వెయిట్లా ఉంది. బిల్డ్ క్వాలిటీ చాలా బాగుంది, అద్భుతంగా ఉందన్నమాట. ఇక్కడ మనం చూడొచ్చు రెడ్మీ 5G. ఇక్కడ చూడొచ్చు కెమెరాలు, రేర్ కెమెరాస్, అదేవిధంగా ఫ్రంట్ కెమెరా. తీసేద్దాం. ఆన్ చేద్దాం పవర్ బటన్. పవర్డ్ బై ఆండ్రాయిడ్ ఎంఐ బ్రాండింగ్ చూడొచ్చు మనం. చాలా బాగుందండి 5G ఫోన్. మన వరకు 5G సర్వీసెస్ రాకుండా కూడా ఫోన్ మాత్రం తెప్పించుకోవడం జరిగింది. ముఖ్యంగా ఇది అమోలెడ్ డిస్ప్లేతోనే ఈ ఫోన్ ఇంత కాస్ట్ పెట్టి కొనుక్కోవడం జరిగింది. ఈ అమెజాన్ గ్రేట్ ఇండియన్ ఫెస్టివల్లో మంచి ఆఫర్ అయితే ఇచ్చారండి. క్రెడిట్ కార్డు, SBI కార్డుకి 47% ఛార్జింగ్ ఉందండి. మనం చూడొచ్చు ఎంఐ UI 13. ఇదొకటి డ్రాబ్యాక్ అనుకోవచ్చు, ఎందుకంటే కేవలము ఆండ్రాయిడ్ 11 వెర్షన్తో రన్ అవుతుంది. ఇప్పుడు 12, 13 రన్ అవుతుంది. అదేవిధంగా